수타니 파타 1. 뱀의 품 1. 뱀의 경 뱀의 독이 퍼지면 약초로 다스리듯 이미 생겨난 분노를 극복하는 수행승은 마치 뱀이 묵은 허물을 벗어버리듯 이 세상도 저 세상도 다 버린다. 연꽃의 그 꽃과 줄기를 모두 꺾듯이 탐욕을 남김없이 끊어버린 수행승은 마치 뱀이 묵은 허물을 벗어버리듯 이 세상도 저 세상도 다 버린다. 흘러가는 급류를 말려버리듯 가래를 남김없이 끊어버린 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 거센 흐름이 연약한 갈대 다리를 부수듯 자만을 남김없이 끊어버린 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 무화과 나무에서 꽃을 찾지 못하듯 존재 가운데 실체를 얻지 못하는 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 안으로 성냄이 없고 그 때문에 세상의 존재와 비존재를 뛰어넘는 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 존재는 영혼주의적인 것이고 비존재는 허무주의적인 것이다. 모든 사유를 불살라 남김없이 안으로 잘 제거한 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 사유에는 9가지가 있다. 감각적 쾌락의 메인 사유, 분노의 메인 사유, 폭력의 메인 사유, 친지의 메인 사유, 나라의 메인 사유, 신의 메인 사유, 다른 사람에 대한 호의의 메인 사유, 이득과 명예와 칭송의 메인 사유, 명예의 메인 사유이다. 치닫지도 않고 뒤처지지도 않아 모든 희론을 뛰어넘는 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 치닫는 것은 영혼주의 때문이고 뒤처지는 것은 허무주의 때문이다. 희로는 망상을 의미하며 그 발생 과정은 다음과 같다. 눈과 형상을 조건으로 시각의식이 생겨난다. 이 세 가지의 만남이 접촉이다. 접촉을 조건으로 느낌이 생겨나며 느끼는 것을 지각하며 지각한 것을 사유하며 사유한 것을 희론한다. 그 때문에 희론된 지각으로 특징 지어지는 개념은 과거, 미래, 현재에 속하며 눈에 의해 식별될 수 있는 형상에 관해서 그 사람을 공략한다. 희론에는 3가지 종류, 즉 가래에서 만들어진 희론, 견해에서 만들어진 희론, 자만에서 만들어진 희론이 있다. 치닫지도 않고 뒤처지지도 않아 세상에서 일체가 허망한 것임을 안 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 치닫지도 않고 뒤처지지도 않아 일체가 허망임을 알고 욕망을 버린 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 치닫지도 않고 뒤처지지도 않아 일체가 허망임을 알고 탐욕을 버린 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 치닫지도 않고 뒤처지지도 않아 일체가 허망임을 알고 미움을 버린 수행승은
마치 뱀이 묵을 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 치닫지도 않고 뒤처지지도 않아 일체가 허망임을 알고 어리석음을 버린 수행자는 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 어떠한 잠재적인 경향도 지니지 않고 악하고 불건전한 뿌리를 뽑아버린 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 즐거운 느낌에는 탐욕의 잠재적 경향이 따르고 괴로운 느낌에는 분노의 잠재적 경향이 따르고 괴롭지도 즐겁지도 않은 느낌에는 무명의 잠재적 경향이 따른다. 이 세상으로 되돌아올 원인들이 되는 어떠한 고뇌도 생겨나지 않게 하는 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 존재에 속박되는 원인으로 작용하는 어떠한 욕망의 숲도 생기지 않게 하는 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 5가지 장애를 버리고 동료 없이 의혹을 넘어 화살을 뽑아버린 수행승은 마치 뱀이 묵은 허물을 벗어버리는 것처럼 이 세상도 저 세상도 다 버린다. 5가지 장애는 감각적 쾌락의 욕망, 분노, 해태와 혼침, 흥분과 회한, 매사의 의심을 말한다. 감각적 쾌락의 욕망은 5가지 색깔로 물든 물, 분노는 부글부글 끓는 물, 해태와 혼침은 이끼가 낀 물, 흥분과 회한은 바람이 불어 파도치는 물, 매사의 의심은 흐린 흙탕물에 비유된다. 3가지 동료는 탐욕, 성냄, 어리석음을 말한다. 5가지 화살이란 탐욕, 성냄, 어리석음, 자만, 사견을 말한다. 2. 다니아의 경. 나는 이미 밥도 지었고 우유도 짜놓았고 마히 강변에서 가족과 함께 살고 있고 내 움막은 지붕이 덮이고 불이 켜져 있으니 하늘이여 비를 뿌리려거든 뿌리소서. 세종께서 사와티시에서 계실 때에 소치는 다니아는 마히 강변 언덕에 살고 있었다. 마히 강은 겐지스 강 북쪽에 있고 겐지스 강으로 유입된다. 분노하지 않아 마음의 황무지가 사라졌고 마히 강변에서 하룻밤을 지내면서 내 움막은 열리고 나의 불은 꺼져버렸으니 하늘이여 비를 뿌리려거든 뿌리소서. 3가지 마음의 황무지는 탐욕, 성냄, 어리석음을 뜻하고 또는 5가지는 삼보, 학문, 동료 수행자에 대한 의심을 뜻한다. 새파리들이나 모기들이 없고 소들은 강 늪에 우거진 풀 위를 거닐며 비가 와도 견뎌낼 것이니 하늘이여 비를 뿌리려거든 뿌리소서. 내 뗏목은 이미 잘 엮여져 있고 거센 흐름을 이기고 건너 피안에 이르렀으니 이제 더 뗏목이 소용이 없으리. 하늘이여 비를 뿌리려거든 뿌리소서. 윤회의 바다에서 생사가 거듭되는 것을 거센 흐름에 비유한다. 감각적 쾌락의 욕망의 거센 흐름, 존재의 거센 흐름, 견해의 거센 흐름, 무지의 거센 흐름이 있다. 내 아내는 온순하고 탐욕스럽지 않아 오랜 세월 함께 살아도 내 마음에 들고 그녀에게 그 어떤 악이 있다는 말을 듣지 못하니 하늘이여 비를 뿌리려거든 뿌리소서. 내 마음은 내게 온순하여 해탈되었고 오랜 세월 잘 닦여지고 아주 잘 다스려져
내게는 그 어떤 악도 찾아볼 수 없으니 하늘이여 비를 뿌리려거든 뿌리소서. 나 자신의 노동의 대가로 살아가고 건강한 나의 아이들과 함께 지내니 그들에게 그 어떤 악이 있다는 말을 듣지 못하니 하늘이여 비를 뿌리려거든 뿌리소서. 나는 누구에게도 대가를 바라지 않아 내가 얻은 것으로 온 누리를 유행하므로 대가를 바랄 이유가 없으니 하늘이여 비를 뿌리려거든 뿌리소서. 다 자란 송아지도 젖먹이 송아지도 있고 새끼 밴 어미소와 성년이 된 암소도 있고 암소에 짝인 황소 또한 있으니 하늘이여 비를 뿌리려거든 뿌리소서. 다 자란 송아지도 없고 젖먹이 송아지도 없고 새끼 밴 어미소도 성년이 된 암소도 없고 암소에 짝인 황소 또한 없으니 하늘이여 비를 뿌리려거든 뿌리소서. 다 자란 송아지는 편견, 젖먹이는 잠재적 성향, 새끼 밴 어미소는 축적의 의도, 성년이 된 암소는 가래, 황소는 유의적 조작. 이것은 나의 것이고 이것이야말로 나이고 이것은 나의 자아이다를 상징한다. 말뚝은 땅에 박혀 흔들리지 않고 문자풀로 만든 새 밧줄은 잘 꼬여 있어 젖을 먹는 어린 소가 끊을 수 없을 것이니 하늘이여 비를 뿌리려거든 뿌리소서. 황소처럼 모든 속박들을 끊고 코끼리처럼 냄새나는 농쿨을 짓밟아 나는 다시 모태에 들지 않을 것이니 하늘이여 비를 뿌리려거든 비를 뿌리소서. 속박은 오염 번뇌 속박을 말하고 냄새나는 덩쿨은 썩는 냄새가 나는 부정간의 대상으로서의 신체를 뜻한다. 그런데 골짜기와 언덕을 채우면서 갑자기 크나큰 구름이 비를 뿌리니 하늘이 뿌리는 빗소리를 듣고 다니아는 이와 같이 말했다. 저희는 거룩한 스승을 만나 얻은 바가 참으로 큽니다. 눈을 갖춘 님이시여 당신께 귀하오니 스승이 되어주소서. 위대한 성자시여 아내도 저도 순종하면서 행복한 님 곁에서 청정한 삶을 살겠으니 태어남과 죽음의 피안에 이르러 저희로 하여금 괴로움을 끝내게 하소서. 악마 빠삐만. 자식이 있는 이는 자식으로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐합니다. 집착으로 말미암아 사람에게 기쁨이 있으니 집착이 없는 사람에게는 기쁨도 없습니다. 자식이 있는 이는 자식으로 인해 슬퍼하고 소를 가진 이는 소 때문에 슬퍼합니다. 집착으로 인해 사람에게 슬픔이 있으니 집착이 없는 사람에게는 슬픔이 없습니다. (3) 무소의 뿔의 경. 모든 존재에 대해서 폭력을 쓰지 말고 그들 가운데 그 누구에게도 상처 주지 말며 자녀조차 원하지 말라. 하물며 동료들이랴 무소의 뿔처럼 혼자서 가라. 이 경은 아난다가 홀로 깨달은 님들에 관해 질문하자 세종께서 그들의 자신의 경계에 대한 노래를 들려주는 것이다. 여기 41개의 시가 있지만 원래 500명의 벽지불에 500개의 시가 있었다고 추측된다. 교제가 있으면 애착이 생기고 애착을 따라 이러한 괴로움이 생겨나니 애착에서 생겨나는 위험을 살펴 무소의 뿔처럼 혼자서 가라. 친구들이나 동료들과 정을 나누며 마음이 얽매이면 유익함을 잃으니 사귐에서 오는 이러한 두려움을 살펴
무소의 뿔처럼 혼자서 가라. 자식과 아내에 대한 기대는 뻗은 대나무가 엉킨 것과 같으니 대나무 순이 서로 달라붙지 않듯이 무소의 뿔처럼 혼자서 가라. 숲속에 묶여있지 않는 사슴이 초원을 찾아 거닐듯 현명한 자라면 자유로운 삶을 추구하며 무소의 뿔처럼 혼자서 가라. 동료들과 지내거나 서 있거나 가거나 또는 거닐면 항상 요구가 많으니 남이 탐내지 않는 자유로운 삶을 추구하며 무소의 뿔처럼 혼자서 가라. 동료들 가운데 유희와 환락이 생겨나고 자손이 있으면 크나큰 애착이 생겨나니 사랑하는 사람과 헤어지기 싫은 사람은 무소의 뿔처럼 혼자서 가라. 네 가지 한량없는 마음을 닦아 적의가 없이 무엇이나 얻은 것으로 만족하고 온갖 위험을 극복하여 두려움 없이 무소의 뿔처럼 혼자서 가라. 네 가지 한량없는 마음은 자애, 연민, 기쁨, 평정의 마음을 뜻한다. 모든 존재에 대하여 자애는 행복하기를 하는 마음이고 연민은 고통에서 벗어나기를 하는 마음이고 기쁨은 성취를 잃지 않기를 하는 마음이고 평정은 한결같기를 하는 마음이다. 어떤 자들은 출가해도 만족하기 어렵고 가정에 사는 제가자와 같으니 다른 사람들의 자식에게 관심을 두지 말고 무소의 뿔처럼 혼자서 가라. 흑단나무가 잎을 떨어뜨리는 것처럼 영웅으로서 제가생활의 특징들을 없애버리고 제가생활의 속박들을 끊고 무소의 뿔처럼 혼자서 가라. 만일 어질고 단호한 동반자, 성숙한 벗을 얻는다면 어떠한 난간들도 극복하리니 기쁘게 새김을 확립하여 그와 함께 가라. 어질고 단호한 동료 수행자, 현명하고 성숙한 벗을 얻지 못한다면 왕이 정복한 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라. 우리는 참으로 친구를 얻은 행복을 기린다. 훌륭하거나 비슷한 친구를 사귀되 이런 벗을 만나지 못하면 허물없음을 즐기며 무소의 뿔처럼 혼자서 가라. 금세공사가 잘 만들어낸 빛나는 한 쌍의 황금 팔찌도 한 팔에서 서로 부딪히는 것을 보면서 무소의 뿔처럼 혼자서 가라. 이와 같이 두 사람이 같이 있으면 잔소리와 말다툼이 일어나리니 이러한 두려움이 다가옴을 잘 살펴 무소의 뿔처럼 혼자서 가라. 감각적 쾌락은 다양하고 달콤하고 즐거우니 여러 가지 모양으로 마음을 혼란시킨다. 욕망의 가닥들에서 이러한 위험을 보고 무소의 뿔처럼 혼자서 가라. 이것이 내게 고뇌이고 종기이고 재난이며 질병이고 화살이고 공포이다. 욕망의 가닥들에서 이러한 두려움을 보고 무소의 뿔처럼 혼자서 가라. 추위와 더위, 굶주림과 갈증, 그리고 바람과 열기와 쇠파리와 뱀, 이러한 모든 것을 극복하면서 무소의 뿔처럼 혼자서 가라. 어깨가 벌어지고 반점 있는 장엄한 코끼리가 그 무리를 떠나 마음대로 즐기며 숲속의 유유히 거닐듯 무소의 뿔처럼 혼자서 가라. 사교적 모임에 탐닉하는 자는 일시적인 해탈에도 이를 수 없으니 태양의 후예가 한 이 말씀을 명심하여 무소의 뿔처럼 혼자서 가라. 그릇된 견해의 왜곡을 뛰어넘어 감관의 제어에 이르는 길을 얻으니
알미 생겨 남에게 이끌릴 필요가 없다라고. 무소의 뿔처럼 혼자서 가라. 탐욕 없이, 속임 없이, 갈망 없이, 위선 없이 혼탁과 미혹을 태워버리고 세상의 온갖 바램에서 벗어나 무소의 뿔처럼 혼자서 가라. 유익함을 보지 못하고 그릇된 행동을 일삼는 사악한 친구를 멀리하고 탐닉하는 방일한 사람을 가까이 하지 말고 무소의 뿔처럼 혼자서 가라. 널리 배워 가르침을 새길 줄 아는 고매하고 현명한 친구와 사귀고 유익한 길을 분명히 알아 의혹을 제거하며 무소의 뿔처럼 혼자서 가라. 세상의 유희나 오락이나 감각적 쾌락에 만족을 구하지도 말고 관심을 두지도 말고 꾸밈을 여의고 진실을 말하면서 무소의 뿔처럼 혼자서 가라. 자식과 아내, 아버지와 어머니, 재산도 곡식도 친지들도 모든 욕망의 경계까지도 다 버리고 무소의 뿔처럼 혼자서 가라. 이것은 집착이다. 여기에는 행복이 없다. 이곳에는 만족은 적고 괴로움이 많다. 이것은 낚싯바늘이다 라고 현자라면 알아. 무소의 뿔처럼 혼자서 가라. 물에 사는 물고기가 그물을 찢는 것처럼 모든 장애들을 끊어버리고 불꽃이 불탄 곳으로 되돌아가지 않는 것처럼 무소의 뿔처럼 혼자서 가라. 두 눈을 아래로 두고 경솔하게 걷지 말고 감간을 지키고 정신을 수호하며 번뇌로 넘치게 하거나 번뇌에 불타지도 말고 무소의 뿔처럼 혼자서 가라. 산호나무가 잎들을 떨어뜨리는 것처럼 제가자로서 지닌 모든 특징을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라. 모든 맛에 탐착하거나 동요하지 않고 부양해야 하는 동료 없이 차례로 닭발하되 이 집안이나 저 집안의 마음이 묶이지 않고 무소의 뿔처럼 혼자서 가라. 마음의 5가지 장애를 끊고 모든 사소한 번뇌를 잘라버려 의존하지 않고 가래의 허물을 끊어버리고 무소의 뿔처럼 혼자서 가라. 5가지의 장애가 소멸되면서 5가지의 선정의 고리가 나타나기 시작한다. 해태와 혼침은 사유를, 의심은 숙고를, 분노는 희열을, 흥분과 회화는 행복을, 감각적 쾌락의 욕망은 심일경성을, 이전의 즐거움과 괴로움, 만족과 불만을 벗어버리고 평정함과 고요함과 청정함을 얻어서 무소의 뿔처럼 혼자서 가라. 최상의 진리를 성취하려 힘써 정진하고 마음에 나태 없이 부지런히 살며 확고한 정진을 지니고 견고한 힘을 갖추어 무소의 뿔처럼 혼자서 가라. 홀로 명상하며 선정을 닦기에 힘쓰고 모든 일에 항상 법답게 행하며 존재들 가운데 위험을 똑바로 알아 무소의 뿔처럼 혼자서 가라. 가래를 없애기 위해서는 나태하지 말고 바보가 되지 말고 배우고 새김을 확립하고 가르침을 헤아려 단호히 정진하면서 무소의 뿔처럼 혼자서 가라. 소리에 놀라지 않는 사자와 같이 그물에 걸리지 않는 바람과 같이 흙탕물에 더럽혀지지 않는 영꽃과 같이 무소의 뿔처럼 혼자서 가라. 이빨의 역세 묻 짐승의 왕이 된
사자가 뭇짐승을 제압하고 승리하듯이 외딴 곳에 잠자리나 앉을 자리를 마련하고 무소의 뿔처럼 혼자서 가라. 해탈로 이끄는 자애와 연민과 기쁨과 평정을 올바른 때에 실천하며 모든 세상으로부터 방해받지 않고 무소의 뿔처럼 혼자서 가라. 탐욕과 성냄과 어리석음을 버리고 모든 장애들을 부수고 목숨을 잃더라도 두려워하지 말고 무소의 뿔처럼 혼자서 가라. 이익을 꾀하여 사귀고 또한 의존하니 오늘날 조건 없이 사귀는 법들은 보기 드물다. 자신의 이익에만 밝은 자는 청정하지 못하니 무소의 뿔처럼 혼자서 가라. 뱀의 품 1에서 3번경이 끝났습니다.